求见。 潘相公，他说是师父的侄儿，要去临安赴考，路过金陵，特来拜访的。 哦，想必是我必孙侄儿来了。尔等自心自性，不可嬉闹。 是。喂，妙香，方才你梦到的那位亲哥哥，如今他真的来了。真的吗？快快去，好久没。哎呀妈！你看表妹，我的表妹，我的表妹，我的表妹。有请潘相公。好一个云山姑娘，女贞观。内观其心，心观其心，外观其形，形观其形，外观其物，物观其物，三者皆无，唯见于客。内观其心，心观其心。 千古默默。 侄儿，快来见过尊家姑姐。 啊，尊家姑姐，小生当朝礼。好，潘相公。妙常本是官宦之女，因遭作乱，在此出家。她琴棋诗书，无不通晓，侄儿你有什么疑难之事，可找她求教，相互切磋。 哎，对。 朗朗月色照庭时，一琴声伴读书，无言心事，面上记。小生在北京读书，夜夜有心聆听陈宫妙曲，今奉姑娘之命，特来请教琴艺。 奇怪，听说潘相公经营琴曲，指导精妙，趁此明月初逢之时，请教一曲，如何？ 小生也是一儿，怎敢耽误农夫，在此出差啊？ 休要差遣，你当请教。 如此，小生先退了。 潘相公，请。 请。哎呀，好琴啊，好琴！ 此乃纸上飞燕，君中人言，何不弹此无情之曲？ 哎呀呀呀，小生实在有请啊！ 这不关我事啊！ 哎呀，陈宫啊，想这终朝古人，太难消遣了。 相公常言，出家之人，有何难消遣？问仙姑，哦。哎呀，妙啊，这个官人有情于我，或许他会担当一曲，解其之情。待我躲在这花园深处，听候佳音。 想是他回书房去了。相公啊，潘相公！你是个聪明人，明知我无奈出家人，实在见罪你伤恨你人，只因为许那一那一呀。见了他假冰冰，见了他有挂心，哎呀，有挂心。黄金换了一套颜，满面带笑更轻佻。不管得罪太师祖，心里怨呐，强对笑。 哎呀呀呀呀，相公，原来你在这里呀！哎，寻得我好苦哦！哎，相公。 公子，何事？ 哎呀，相公，真可惜了，你手中这把扇儿怎么没有题诗啊？ 没有好句不题吧？ 本公子愿为相公效劳。 哦，王公子有佳句，那就请说出来听听。 相公听了。十文小钱买把扇。 平常。 十两银子买只鸟。 不了。 八两纹银买个官。千两黄金买一笑。荒唐！相公休说荒唐，这世上爱金爱银的人，可都爱得发光啊！相公慢走，相公慢走。哎呦，庙堂相公！ 王公。 福星高照照在金榜，喏喏喏喏喏，不要忘记一点。只因升官道上做得辛苦，本公子表表心意，请相公收下。 啊，这是王公子师父亲的。 女贞观另有之说，这100两黄金呀，是王公子特地奉送给你的礼金。 哎呀，王公子真是名不虚传，金陵首富啊！ 哎呀呀呀呀，相公一笑，是气气我。哎呀，相公，王公子，只要他收下，不怕他不嫁。对。 潘相公，你 金的，你真的是收下了啊！ 哎呀，王公子有功之说，有何不可啊？昨天我给相公占了一卦，算了一卦。 哦，爸爸，怎么讲啊？ 千万不敢讲。 哎，叫你讲，你就讲嘛。 啊，卦上说，相公的病是用不着吃药的。 我本不想吃药。 卦上说，相公的病根是他女人功劳。到底是相思病。相公，光火不要太旺，这可是算卦老先生说的。哎，相公，来，别站着。奶奶来了，哎呀，姑娘，哎呀，哎呀。讲啊。 哦。这下可定心了吧？再去睡一觉，毛病便好了。 哎，不睡也觉得能再轻轻托邦亲，郎君微微送温分明仙子天外他，月还他。月还他不曾惊破梦游。待我等他醒来。这个的知道。宋在亲本送上，云堂公主层层。黄昏独自安上人，欲在先后不问。不问？为何不问？哎呀呀呀，好蹊跷的！今日偏偏司徒，保佑说也难进，将这锦卷也难进，这两万岁干何？哎呀呀呀呀，宝贝呀，是宝贝呀！ 哎呀，你还我字来，你还我字来嘛！哎呀，你还我字来！ 哎，这是我镇家之宝，岂可还你？ 好啊，你若不还，一起登阶，一起同浓烟更新，两情相依共生辉。男儿跪上相思泪，不你再三逼债前去补考。啊，我明白了，你是怕到了，你怕到了，怕到了，你哟！岂是姑娘怕打仗，不为他把性命丧。几句观众图情景，指望你出宫到文章上。谁知你作品叫穷不用心，心到文巧送不来。长此下去，耽了青春，误了前程，叫姑娘如何面目在胸上？姑娘，姑娘，啊，姑娘，姑娘，姑娘，不要生气，姑娘，再听我话，就是。你到底去不去啊？去，去就去嘛，这还差不多。啊，姑娘，不知几时去得？这个几时？哎呀，姑娘，可开玩笑，我去即刻去得。叫你早去，我用心工作方可应试，因此叫你即刻去。带他去。再说，你要到哪里去呀？啊，叫巡按，三十进见四下。啊，我已吩咐巡按准备印章，侄儿不必去了。带到御房去。到御房去做什么？做什么？到御房去。啊，拜见众家姑姐呀！唤他们过来，别致。妙趣。速唤众家姑姐到下面来为潘相公送行。 是。 妙常正在操心，不必惊动于他。 是。妙容妙相，妙慧妙能，妙智妙计，速到大殿，同进大餐。哎。哎呀！有位相公，还有位小书童，坐得么老太婆的船到临安去嘞。 哥哥，可是你身上去啊？ 那，人家说那个，那老太婆的船是笃笃定定在得上。 快让我把船。 那，侬一个出家人，啊，对一个读书相公，做什么啊？ 我是托他带封书信到临安去的。 哦，原来是带封书信啊！这位小姐不是幸运吗？我倒要让她见一见。 相公，他把船撑过来呀。 不要紧，不要紧。 让我把船。 我老汉开船，有一个规矩。 什么规矩呀？ 新娘我还要几口老酒。 啊，我要喝酒呀！哎呀，相公，哎呀，哎呀，相公啊！啊，好好好，那你快点喝吧。 还要喝酒，老人好饮酒。哎呀， 相公，酒也喝了，快让我上船吧。 来，侬好像是女子馆里的戏骨嘛。 正是，相公怎么知道？ 喏，我老太婆到女子馆去烧香，咦，有个小仙子长得眉清目秀，聪明伶俐，搿能诗会画，讨人喜欢。我想想看看呢，哎，大概就是侬啦。 相公，快上船吧。 哎，新娘我第一炷香，拜过护城河嘞。 啊，哪里有香啊？ 那到城里去买。 买？哎，相公，哎，相公啊，相公，相公。 你看，你看，你看，这真是船也来了，眼泪水也来了。哈哈哈，待我插炷香，拜过护城河的，保佑我小仙姑顺顺当当的走上读书相公。 相公，快上船啊！ 哎呀！错了，开船喽！ 哎呀，相公，船啊，那么解开呢？ 哎呀，被你踩昏头啦！老钱。 老钱？太少。 哎呀，相公，那你究竟要多少呢？ 我只要2两。 哎呀，相公，我一共只有1两9。啊，对不起，相公，你快点，快点，快点呀！ 我是叫你拿得还的，待我再上前去。 多谢相公。溧阳县令见过官。 不过一家都有这个王亲是谁？ 哎，本官偶遇几日，也是靠女贞观这位神灵保佑。今日特地送来金凤香供，以报答女贞观和官子。 多谢施主。 官子。 施主好心，庙上有灵。 啊，是啊，这个是关东二公子。 还许他是哟。 官子请放心，庙丈他十分愿意，他早就收下王老爷的地位了。啊，官子，三个时候本官可要做新郎，你可不要误了好事哦。是啊。病了。 没什么，只是一些难受。 莫非他有了身孕了？ 师父，求你了。 妙章，难道你做了开怀大梦？我要鞭子打儿！ 师父的言，姐冰清玉洁，小生岂敢相妨。嫂子今日不必把那玉镯送出了城。 玉镯啊，玉镯，我把你放在心头一刻不离，我以为你接到府下，送回府下，谁知你啊，你也是镯子之上，多情多义。 看见我，你不要还给我吧。 我送你那玉镯来呢，我送你那玉镯来呢。 玉镯什么？ 哼，两你也拿不出来。 放在别处了。 在何处啊？在何处啊？ 哎呀，心爱之物嘛，自然是放在心爱之处嘛。看相公读了何苦太笑呢？ 我读了笑，哦，你读了他。我来问你，他究竟是谁的？ 是你的呀。 啊，是我？ 你忘了？ 天哪！天哪！我是不怜见人了啊！我还是去死了吧！